ވަރަށް ބޮޑަށް މި ބިލްތަކުގެ ޓެރިފް ރޭޓްތައް ދިރާސާ ކުރައްވަމުން ގެންދަވަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ދަންނަވާނީ އޭގަ އަދިވެސް ހަމަ ރައީސްގެ ހެޔޮ ވިސްނުންފުޅާއެކު، މި ހެޔޮ ބަދަލެއް ގެންނަވާނެ މުސްތަގުބަލުގަ އިނގޭތޯ. އެހެންނަމަވެސް މިހާރު މިހާރަކަށް އަދިއެއް ނެތް މާބޮޑު ބަދަލެއް ގެނެވޭކަށެއް. ދެން އަނެއް ކަމަކަށް އޮތީ ޝަކުވާ ދެއްތޯ. ޝަކުވާ ހަގީގަތުގަ މި ގިނަ ފަހަރަށް މި އަންނަނީކީ އަޅުގަނޑު ނުދަންނަވާނަން ޖެނުއިން ޝަކުވާއެކޭ. މި ދަންނަވަނީ ހަގީގަތުގަވެސް ބިލް ބޮޑުވެގެންނެކޭ، ބޮޑުވެގެން ނޫން ކަންނޭނގެ ޝަކުވާ އެހެރީ. ދެން އެކި މީހުންގެ ވިސްނުމާ ފިކުރު މިހުންނަނީ އެކި ގޮތަށް. އެހެންވީމަ ޝަކުވާ އެބަ އާދޭ. ދެން މި އެކަމަށް އަޅުގަނޑުމެން ދަންނަވާލާނީ ހަމަ މިސާލަކަށް، ބިލެއްގަ އަދި ސްޓެލްކޯ ބިލެއްގަ ވިޔަސް، ސްޓެލްކޯ މިދަނީ މާލެ އަދި މާލެ، ގްރޭޓާ މާލެ އަދި މި މާލެ ކާރީގަ މިހިރަ އަތޮޅުތަކުން ވެސް އަދި އަޅުގަނޑު ހީވަނީ ހަމަ ފެނަކައިން ވެސް ހަމަ އެއްބާރުލުން ދެއްވާނެ އިނގޭތޯ.